Kwcham haphangno mechenwi BJP IPFT kwthajak haphang hasteo khajakmani bisi tham pungmani salno rwgwi. Kwrak salo 19 Choliram Mondolni luaijwimung bai lukuthum panda songchajakha. Pandao narwgwi okra wngwi thangwi manjagwi kha Montri Yakchu Jishnu Debbarma. Pandao koklam narwkthani Modi haphang khajakmani ulo bebak samung humungno bwrwirokno swkango aguk rwui samung khlai tongo. Nukhungni nangkukmani bebak manwirokbo nukhungni bwrwirokni mungbaino swnamjagwi tongo, hwnwi sakha. Tei lukurok je dormo bai phano kwrwngjak wngthung, jotono Bharat haktorni bwsa haphangni thani jotono soman hwnwi nukjago hwnwi bo sakha Montri Yakchu Jishnu Debbarma. মা বোনদের যদি আমরা কাজে লাগাতে পারি, পরিবারের আয় এমনি বেড়ে যাবে। আগে বক্তৃতা হতো, মা বোনরা লক্ষ্মী, সরস্বতী, দুর্গা বলে নেতারা চলে যেত। মোদিজি আসার পর টয়লেট মা বোনদের নামে, প্রাইম মিনিস্টার আবাস যোজনা মা বোনদের নামে, জনধন যোজনা মা বোনদের নামে, গ্যাস সিলিন্ডার মা বোনদের নামে। কারণ আমরা বিশ্বাস করি সমাজের অর্ধেক অংশকে বাদ দিয়ে উন্নতি হয় না। সমাজের কোনো অংশকে বাদ দিয়ে উন্নতি হয় না। বৌদ্ধ হোক, যে কোনো ধর্মের হোক, ভারতীয় তো ভারতীয়ই। ভারতীয় ভারতীয়ই। ভারতীয় নাগরিকের মধ্যে বিভেদ থাকা দরকার নেই। সবার অধিকার এক, সরকারের সামনে সব এক। যে যাই বলুক, আমি উদাহরণ দিয়েছি আপনাদেরকে, ছোট্ট একটা উদাহরণ। বিগত দিনে অনেক বক্তৃতা শুনেছি, অ্যাসেম্বলি ইলেকশনের সময় বিজেপি আসলে মাইনরিটি থাকতে পারবে না, বিজেপি আসলে মুসলিম ভাইদের চলে যেতে হবে, আর বিজেপি আসলে মানুষের উন্নতি চলে যাবে। ভারতীয় জনতা পার্টির বিধায়ক কয় দিনে? 3 বছরে বলবে, 3 বছরের মধ্যে 9 মাসই বাদ, লকডাউন ছিল। বাদ, লকডাউন, অতিমারি, করোনা ভাইরাস, কেউ বের হতে পারেনি, কাজও বন্ধ ছিল। সুতরাং 2 বছর 9 মাসের কাজ দিচ্ছি, 3